कृष्ण कृष्ण हरे राम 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 हरे हरे कृष्ण कृष्ण हरे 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 राम हरे
Hare Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Hare Hare మాతాజీ అది పాజ్ చేసి ఉంచండి మాతాజీ, ఆ స్క్రీన్ అలాగే ఉండండి, మీ స్క్రీన్ అలాగే ఉండండి మాతాజీ. తీసుకోండి ఏదైనా ఒకటి, స్క్రీన్ అలాగే ఉండండి. అంటే నా ల్యాప్టాప్ నుంచి చెప్పటం లేదు, ఇప్పుడు మొబైల్ నుంచి చెప్తున్నాను కాబట్టి. అదే కార్ ఇన్సూరెన్స్ రెన్యూ చేయండి. అదే ఎందుకన్నా, ఫోన్ పేలో కంపేర్ చేసి చూడు, నీకు ఫుల్ సేవింగ్స్. అరే వావ్. కార్ ఇన్సూరెన్స్ కంపేర్ చేసి 75% వరకు సేవింగ్స్ పొందండి. ఇక టెన్షన్ వదలండి, ఇన్సూరెన్స్ తీసుకోండి. ఫోన్ పే. ఏమైందే ఇట్లా కూర్చున్నావు? బోర్ కొడుతుంది అత్తమ్మా. బోర్ కొడితే ఫుల్ స్క్రీనే పెట్టి ఉంచండి మాతాజీ అది. సో అందరికి హరే కృష్ణ. నాది ల్యాప్టాప్ ఐ థింక్ సమ్ ఫైర్ వాల్ ఇష్యూ ఉన్నది, జూమ్ లాగిన్ కావటం లేదు. సో మీకు ఈ రోజు ఒక్కరోజు దాకా జస్ట్ ఇది పీపీటీస్ కనిపించకపోవచ్చు, బట్ హౌఎవర్ నేను చెప్తాను నేను అది.
ఓం అజ్ఞానతిమిరంధస్య జ్ఞానంజనశలాఖ్య చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమేన భూతలే స్వయం రూప కదా మహం దదాతి శ్రీపదాంతికం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతి గోపేశ గోపిక కాంత రాధా కాంత నమస్తుతే. తప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओम विष्णु पादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताका स्वामी नित्य नामिने. नमो आचार्य पादाय निताय कृपप्रदाय ते गौरकथा दामोदाय नगर ग्रामतारिणे. नमः ओम विष्णु पादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी नित्य नामिने. नमस्ते सरस्वती देव गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. దయచేసి అందరూ వైష్ణవులను ఆశీర్వదించండి సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురువు గారు అయిన జయపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరన పలికిస్తారు, నేను అంత మేరన పలికేదానికి ప్రయత్నిస్తాను. ఓకే, ఈరోజు మనం చూడబోయేది 4వ అధ్యాయం. సో కిందటి వారం మనం చూసాము 3వ అధ్యాయం. సో ఈ రోజు మనం చూడబోయేది 4వ అధ్యాయం జ్ఞానయోగం. సో జ్ఞానయోగం అని అంటే భగవద్గీతలోని భగవద్గీత గురించి ఇచ్చున్నది, అది జ్ఞానము మనం ఏంటి అనేది చూద్దాము. సో కిందటి దీంట్లో మనం చూసాము మనకి కర్మయోగమా కర్మ సన్యాసమా రెండిట్లోంచి ఏది చూస్ చేసుకోవాలి అని అర్జునుడు కృష్ణుని అడిగితే దాన్ని బట్టి కృష్ణుడు చెప్పారు నిష్కామ కర్మయోగం అనేది అన్నిటికంటే బెస్ట్ది. కర్మ సన్యాసం కంటే కూడా కర్మ చేయడం అనేది బెటర్. అందులోని సకామ కర్మ నుంచి నిష్కామ కర్మ చెయ్యి, దాన్నే భక్తి అని అంటారు అని అన్నారనమాట. సో కర్మ కాండ నుంచి కర్మ యోగానికి వచ్చే దాని గురించి చెప్పున్నారు. అలాగే భగవంతుడు కూడా శ్రేష్ఠుల గురించి చెప్పారనమాట. సో యజ్జద్ ఆచరతే శ్రేష్ఠ తత్ ఏవత్రో జన అనేసని, అంటే నువ్వు శ్రేష్ఠుడు అనేసని. దాని తర్వాత చెప్పారు అన్నిటికంటే పెద్ద శత్రు ఎవరు అంటే మనసు అండ్ కామ కోరికలు అనమాట. సో ఇకవైరినాం అనేసి మనకి చెప్పారు భగవంతుడు. సో ఇప్పుడు 4వ అధ్యాయం, దాంట్లో టోటల్ 5 సెక్షన్స్ గా దాన్ని డివైడ్ చేయబడ్డది. మొదటి సెక్షన్ ఏంటి అని అంటే కృష్ణుడు మరియు కృష్ణుడు తత్వం గురించి తెలుసుకోవడం. సెకండ్ సెక్షన్ ఏంటి అని అంటే వర్ణాశ్రమ ధర్మం. వర్ణాశ్రమ ధర్మం యొక్క ఉద్దేశం ఏంటి అని అంటే కృష్ణుణ్ణి అన్ని రకాలుగా వారు, అన్ని వర్గాల వారు, అన్ని వర్ణాశ్రమ ధర్మాల వారు కూడా కృష్ణుణ్ణి ఏ రకంగా వారి యొక్క పరమ ఉద్దేశం లాగా పెట్టుకోవచ్చు అనేసని, ఆ రకంగా కూడా మనం భగవంతుణ్ణి చేరుకోవచ్చు, ప్రతి ఒక్కరు చేరుకోవచ్చు అనేసని దాని గురించి చెప్పున్నారు 2వ దాంట్లోని పార్ట్లోని. 3వది కర్మయోగం గురించి కూడా మళ్ళీ ఉన్నది. అండ్ నెక్స్ట్ జ్ఞానం ఏ రకంగా మనం తెచ్చుకోవచ్చు అనే దాని గురించి చెప్పారు 4వ పార్ట్. అండ్ సమ్మరీ ఆఫ్ ట్రాన్సెండెంటల్ నాలెడ్జ్. సో ఆ దివ్యమైన జ్ఞానం యొక్క సమ్మరీ, సారాంశం ఏంటి అనేది చెప్తున్నారన్నమాట. సో ఒక్కొక్కటిగా మనం చూద్దాం. సో ఫస్ట్ సెక్షన్ ట్రాన్సెండెంటల్ నాలెడ్జ్ అబౌట్ కృష్ణ. సో కృష్ణుడిని తెలుసుకునే దానికోసమని, పరిపూర్ణంగా తెలుసుకునే దానికి ఆ దివ్యమైన జ్ఞానాన్ని మనం ఎలా ఆర్జించుకోవచ్చు అనే దాని గురించి. సో అది క్లియర్ కట్ గా చెప్పేస్తున్నారు, భగవద్గీతలోనే ఉన్నది. కానీ ఆ భగవద్గీతని మరి ఎలా చదవాలి, ఎలా తెలుసుకోవాలి? భగవద్గీతను తెలుసుకోవాలంటే కూడా మనకి అంత ఈజీ కాదు అది. సో చాలా మంది మీలోంచి ప్రయత్నం చేస్తుంటారు భగవద్గీతను అర్థం చేసుకునే దానికి, కానీ భగవద్గీత అర్థమై ఉండదు. మరి ఎందుకు అర్థం కాలేదు అని అంటే దానికి ఒక ప్రిస్క్రిప్షన్ ఉన్నది. సో డాక్టర్ ఏ రకంగా అయితే ప్రిస్క్రిప్షన్ ఇస్తారో మెడిసిన్స్ ది, సో డాక్టర్ దగ్గరైనా కనుక్కోవాలి, లేదనంటే మనకి ఆ మెడిసిన్ మీదనే ఉంటుంది ప్రిస్క్రిప్షన్ ఏ రకంగా వాడాలి అనేసని. సో మనం దాని ప్రకారంగా మనం ఆ మెడిసిన్ ని వాడాలి. అంతేగాని మనం ఇష్టం వచ్చినట్టుగా మన ఫ్రెండ్ చెప్పాడు అనేసని ఆ రకంగా మనం ఆ మెడిసిన్ ని వాడామనంటే మనకి సైడ్ ఎఫెక్ట్స్ అనేది ఇస్తుంది, ఇబ్బంది అనేది కాజ్ అవుతుంది. కాబట్టి బెస్ట్ థింగ్ ఏంటి అని అంటే మెడిసిన్ ఎలా వాడాలి అనేది డాక్టర్నైనా కన్సల్ట్ కావాలి, ఫిజిషియన్ ని, ఆర్ ఆ మెడిసిన్ మీదనే రాసి ఉంటుంది. సో మనకు ఆ డాక్టర్ ఎవరు అంటే గురు మహారాజులు. సో గురు మహారాజుల వారు కానీ ఆర్
మనకి టెంపుల్ అథారిటీస్ ఎవరినైనా సరే కూడా మనం కన్సల్ట్ కావాలి. సో మేమంతా కూడా ఏంటి అని అంటే, నేను కాంపౌండర్ టైప్, మిగతా డివోటీస్, పెద్ద డివోటీస్ వాళ్ళంతా కూడా వాళ్ళు డాక్టర్స్ ఆర్ ఫిజిషియన్స్, ఆర్ఎంపీస్ అని అనుకోండి. మెయిన్ డాక్టర్, హెడ్ ఆఫ్ ది డిపార్ట్మెంట్ డాక్టర్ ఎవరు అని అంటే ఆయన గురు మహారాజ్ అనమాట. లేదు మీరు మమ్మల్ని అంతా కన్సల్ట్ చేయదలుచుకోలేదు, వద్దు మాకంతా, నాకు డైరెక్ట్ గా మెడిసిన్ మీదనే నేను కనుక్కుంటానంటే ఆ మెడిసిన్ ఏది అని అంటే భగవద్గీత. భగవద్గీతలోనే ఇచ్చేస్తున్నారు 4వ అధ్యాయంలోని అసలు భగవద్గీతని ఎలా అర్థం చేసుకోవాలి అని. సో ఇక్కడ ఇచ్చున్నారన్నమాట. ఏంటి అని అంటే ఇది పరంపరలో మాత్రమే రావాలి అనేసి. సో పరంపరలో వస్తేనే దీన్ని మనం అర్థం చేసుకోగలము అనేసి అని చెప్పారనమాట. సో ఆ పరంపర యొక్క ఇంపార్టెన్స్ గురించి ఇక్కడ స్ట్రెస్ చేస్తున్నారనమాట. సో భగవంతుని గురించి, కృష్ణుడి గురించి తెలుసుకోవాలి అనంటే ఒకటి గురు శిష్య పరంపర ద్వారా మాత్రమే రావాలి అనేసి ఇక్కడ కృష్ణుడు బల్లగుద్ది చెప్పేశారనమాట. కాబట్టి ఇక్కడ కృష్ణుడి గురించి తెలుసుకోవాలి అని అంటే కృష్ణుడు చెప్పేశారు పరంపరలో మాత్రమే. సో ఆ శ్లోకం ఏంటి అంటే, శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తావాన్ అహం అవ్యయం వివస్వాన్ మనవేప్రా మను ఇక్ష్వాకమబ్రవీత్. అంటే ఈ రకంగా ఓ అర్జున, నేను ఈ భగవద్గీతని నేను ఎప్పుడో ఒక కొన్ని కోట్ల సంవత్సరాల కిందట నేను సూర్య భగవానుడు వివస్వానికి నేను చెప్పాను. అది ఈ రకంగా గురు శిష్య పరంపరలోని ఆ వివస్వాన్ అనే ఆ సూర్య భగవానుడు దాన్ని నెక్స్ట్ మనుకి చెప్పారు, మను ఇక్ష్వాకుడికి చెప్పారు అనేసని ఈ రకంగా ఆ భగవద్గీత ఒక్కొక్కరి నుంచి ఒక్కొక్కరికి వెళ్తూ ఉన్నది. ఒకరి దగ్గర నుంచి మాత్రమే ఆ గురు శిష్య పరంపరలో మాత్రమే వస్తూ ఉన్నది అనేసని చెప్పారనమాట. కాబట్టి ఈ సత్యాన్ని ఎవరైతే తెలుసుకుంటారో గురు శిష్య పరంపర ద్వారానే మనం ఇది నేర్చుకోవాలి అనేసని వారికి భగవద్గీత పరిపూర్ణంగా అర్థమవుతుంది అనేసని ఇక్కడ భగవంతుడు చెప్తున్నారు. అండ్ పరిపూర్ణంగా అర్థమైన తర్వాత వారికి జ్ఞానం పెరుగుతుంది. సో జ్ఞానం పెరిగింది అని అంటే భగవంతుణ్ణి వారు ఖచ్చితంగా శరణాగతి పొందుతారు అనేసని చెప్తున్నారన్నమాట. సో అంతేకాకుండా భగవంతుడు ఇక్కడ చెప్తున్నారు, ఏవం పరంపర ప్రాప్తం ఇమం రాజఋషయో విదుః సకాలే నేహ మహత యోగో నష్టః పరంతప. ఇక్కడ క్లారిటీతో ఇచ్చేశారు. ఇంతకు ముందు ఆ పరంపర గురించి చెప్పారు, కానీ ఇక్కడ పరంపరలో మాత్రమే వల్లింది అది అనేసని అది చెప్పారనమాట. సో ఈ గొప్ప జ్ఞానాన్ని, విశేషమైన జ్ఞానాన్ని ఏంటి అని అంటే అప్పటి కాలంలోని విదుహు అంటే వీరంతా కూడా పండితులు, వారంతా కూడా బ్రాహ్మణులు బోధించేవారు ఒకరి నుంచి కొన్ని వందల మందికి. అందులోంచి ఎవరైతే బాగా నేర్చుకోగలిచారో వాళ్ళని మాత్రమే ఈ గురువుగా మరి ఎంచుకుంటారనమాట. సో వారు మళ్ళీ వారి శిష్యులకు అది చెప్తారు. సో ఈ రకంగా కేవలం బ్రాహ్మణులు మాత్రమే కాదు, రాజఋషులు కూడా వారి ఫ్యామిలీ దాకా వారు చెప్పుకునేవారు. రాజఋషులకు ఏంటి అని అంటే వారు బ్రాహ్మణులు కారు కాబట్టి జనరల్ పబ్లిక్ కి వారు చెప్పేదానికి లేదు. కానీ హవెవర్ వారి ఇంట్లో వారికి మాత్రం వారు ఈ జ్ఞానాన్ని వారు చెప్పుకోవాలి అనేసి అని చెప్తున్నారనమాట. కాబట్టి ఈ రకంగా ప్రతి ఒక్క రాజఋషులు ఇంకా ప్రతి ఒక్క పండితులు అనగా బ్రాహ్మణులు ఈ భగవద్గీత జ్ఞానాన్ని దాన్ని అందరికీ ఇది చెప్పుకుంటూ వెళ్ళేవారు అనేసి అని చెప్తున్నారు. సో మనకి ఇంతకు ముందు శ్లోకంలో మనం చూసాము, అది వివస్వానికి నుంచి మనుకి, మను నుంచి ఇక్ష్వాకుడికి వచ్చింది. ఇక్ష్వాకుడు అనంటే ఎవరు అనంటే శ్రీరామచంద్ర ప్రభు వారి యొక్క పూర్వజులు అనమాట. అందుకోసం శ్రీరామచంద్ర ప్రభుని ఇక్ష్వాకు కుల తిలక అని అంటారు. సో ఇక్ష్వాకు వంశంలోని, సూర్యవంశంలోని వచ్చారు శ్రీరామచంద్ర ప్రభు. సో సూర్యవంశం యొక్క మొదటి ఇదెవరు అంటే ఇక్ష్వాకుడు అనమాట. మనుల నుంచి మనం పుట్టాం కాబట్టి మనుష్యులము అని అంటారనమాట. సో ఈ రకంగా ఇక్ష్వాకుడు దీంట్లోని చెప్పుకుంటూ వచ్చారు. కాబట్టి శ్రీరామచంద్ర ప్రభుది రామరాజ్యం అనేది ఎందుకు అంత ఫేమస్ అయ్యింది అని అంటే, ఎందుకనంటే అతను
తన తండ్రి గారైన దశరథ మహారాజు దగ్గర ఈ భగవద్గీత జ్ఞానాన్ని తెలుసుకొని దానికి తూచా తప్పకుండా పాటించేవారు. ఆ రకంగా భగవద్గీతలోని ఏ రకంగా అయితే శ్రేష్ఠులు ఉండాలి అని చెప్పారో అదే రకంగా అతను పాటించి అతను రాజ్యాన్ని చూసుకునేవారు. కాబట్టి రామరాజ్యం అంత గొప్పదయింది. సో ఇప్పుడు దీన్ని బట్టి మనం తెలుసుకునేది ఏంటి అని అంటే, అప్పటి కాలంలోని ప్రతి ఒక్కరూ కూడా ఈ భగవద్గీతని పాటించేవారు అని. అంతెందుకు ఈవెన్ జనక మహారాజు కూడా కర్మయోగము ద్వారా అతను భగవంతుణ్ణి చేరుకున్నారు అనేసి నెక్స్ట్ మనకి చెప్పబోతారు ఈ అధ్యాయంలోని. సో దాన్ని బట్టి మనం తెలుసుకోవచ్చు, మనకి ఆ కాలంలో కూడా భగవద్గీత అనేది ఉన్నింది. వారు దాన్ని ప్రతి ఒక్కరూ పాటించేవారు. అండ్ అది ఎలా నేర్చుకోవాలి అని అంటే గురు శిష్య పరంపరలోనే నేర్చుకోవాలి. కాకపోతే అదేమైందనంటే కొంతకాలానికి ఇక్కడ చెప్తున్నారన్నమాట, ఏవం పరంపరా ప్రాప్తం ఇమం రాజఋషయ విదు స కాలే నేహమహత యోగో నష్ట పరంతప. కాకపోతే కొంతకాలానికి ఓ పరంతప ఈ యోగం అనేది నష్టం అయిపోయింది. ఎందుకు నష్టమైంది? యాక్చువల్గా ఇక్కడ భగవంతుడు కూడా దీన్ని యోగం అని అంటున్నారు. సో ఈ యోగము నష్టమైపోయింది కొంతకాలానికి. ఎందుకోసం నష్టమైంది అని అంటే, అది గురు శిష్య పరంపరలో శ్లోకాలు వస్తోంది కానీ దాని అర్థం డిస్టార్టెడ్ అయిపోయింది. ఈవెన్ మనం కూడా మేనేజ్మెంట్ గేమ్స్ కొన్ని ఆడిపిస్తూ ఉంటారు. సో ఆఫీస్ వాటిలోని హెచ్ఆర్ వాళ్ళు ఆడిపిస్తారు. ఏంటి అని అంటే, ఒక మనిషి మొత్తం అందరినీ ఒక 10-20 మందిని క్యూలో నిల్చోబెడతారు. సో మొదటి మనిషికి చెవులో ఒకటి చెప్తారనమాట, ఒక సెంటెన్స్ ఏదో ఒకటి. అతనికి ఏం అర్థమైందో అది నెక్స్ట్ మనిషికి చెవులో చెప్పాలి. సో అతను విని గట్టిగా చెప్పేదానికి లేదు, అది విని అతను వెనకాతలు ఉండే మనిషికి చెవులో చెప్పాలి. ఈ రకంగా ఫైనల్ మనిషి దగ్గర ఎప్పుడైతే వస్తుందో అతన్ని గట్టిగా చెప్పమంటారు. చెప్పేసరికి అసలు ఆ చెప్పిన సెంటెన్స్ కంప్లీట్లీ మారిపోయి ఉంటుందన్నమాట. సో ఆ రకంగా మనకేంటి అని అంటే, భగవద్గీతని కూడా కృష్ణుడు దాన్ని ఈ రకంగా చెప్పుకుంటూ వచ్చేసరికి సూర్య భగవానుడు మనుకి, మను ఇక్ష్వాకుడికి, అది ఎన్నో తరాలుగా అది మారుకుంటూ వచ్చేసరికి కొన్ని కోట్లాది సంవత్సరంలోని ఆ భగవద్గీత అర్థం పరిపూర్ణంగా మారిపోయింది. నేను ఆ పరంపరని మళ్ళీ కొత్తగా సృష్టించాలనేసనే నేను మళ్ళీ ఈ లోకానికి వచ్చాను అర్జున. దీన్నే ధర్మం అంటారు. సో ధర్మో రక్షతి రక్షిత అంటారు. ధర్మం అనంటే ఏంటి? ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం. సో ధర్మము అనంటే మనకి చెయ్యవలసిన విధియుక్త ధర్మములు అనంటే ఏది అనంటే, మనం భగవంతుని పట్ల ప్రేమ భక్తి ఉండడం అనేది శ్రీ చైతన్య మహాప్రభు చెప్పారు, ధర్మస్సు సాక్షాత్ భగవత్ ప్రణీతం. సో మనకి భగవంతుని పట్ల నమ్మకము, ప్రేమ, భక్తి అనేది కలిగి ఉండడమే ధర్మము అని అంటారు అని. సో ఆ ధర్మం అనేది మనకు ఉన్నది అని అంటే, ఆ ధర్మమే మనల్ని కాపాడుతుంది అన్ని రకాల ఇబ్బందుల నుంచి అనేసని భగవంతుడు చెప్తున్నారు. అందుకోసమే ధర్మం రక్షతి రక్షిత. కాబట్టి ఇక్కడ భగవంతుడు చెప్పారు, నేను ఇది ధర్మ సంస్థాపనార్థం నేను వస్తున్నాను, మళ్ళీ ప్రతి యుగం నేను వస్తాను అని అంటే ఇదే అర్థం దాన్ని. అంటే ఈ ధర్మము అనేది నష్టమైనప్పుడు దాన్ని మళ్ళీ సంస్థాపించడం అంటే ఏంటి అని అంటే, భగవంతుని పట్ల భక్తి, ప్రేమ అనే నమ్మకం అనేది కలిగి ఉండడం అనేది ఎప్పుడైతే పోతుందో అప్పుడు మళ్ళీ సంస్థాపించే దానికోసం భగవంతుడు వచ్చారు. అందుకోసమని ఈ నష్టం అయిపోయింది యోగము, దాన్ని మళ్ళీ పునఃస్థాపించే దానికోసం నేను వచ్చాను అనేసని ఇక్కడ అర్జునుడితో చెప్తున్నారనమాట. సో అసలు మనకి పరంపరలు అనేది ఎలా ఉంటాయి, ఎన్నున్నాయి అని అంటే, కృష్ణుడి యొక్క పరంపర ఇప్పుడు 4 ఉన్నాయి అన్నమాట. సో ఒకటి ఏంటి అని అంటే, లక్ష్మీదేవి ఇంకా బ్రహ్మ మరియు శివుడు ఇంకా 4 కుమారులు, వారందరూ కూడా వచ్చి వారు ఈ తత్వంని ఇతరులకి బోధించేదాని కోసమని వారు కంకణం కట్టుకున్నారు. సో ముందుగా బ్రహ్మ, సో దాన్ని బ్రహ్మ సాంప్రదాయం అని అంటారనమాట. సో బ్రహ్మ సాంప్రదాయం అనేది మనకి మెయిన్ గా మనకి బ్రహ్మ నుంచి స్టార్ట్ అయింది. అందులోని ముఖ్యమైన వారు ఎవరు అంటే, ఒక గురువు పేరంటే మధ్వాచార్యుల వారు. అతను మనకి దేంట్లోని మ్యాంగ్లోర్కి దగ్గరలోని, ఎవరైనా మ్యాంగ్లోర్కి వెళ్ళేలాగుంటే మ్యాంగ్లోర్కి ఉడిపి అని అంటే జస్ట్ ఒక 60-70 కిలోమీటర్లు ఉంటుంది.
మనకి 60 కూడా ఉండదు, జస్ట్ ఒక 50 కిలోమీటర్ల దాకా ఉంటుంది మనకి మ్యాంగ్లూర్ నుంచి. సో ఉడిపికి మంగళూరుకి మధ్యన పాజక క్షేత్రం అనేసి ఒకటి ఉన్నది. సో ఆ పాజక క్షేత్రంలోని అతను మధ్వాచార్యుల వారు అతను పుట్టడం అనేది జరిగింది. సో అతను ఏంటి అని అంటే కంకణం కట్టుకున్నారు, ఈ బ్రహ్మ సాంప్రదాయాన్ని దాన్ని నేను పెంపొందిస్తాను, అందరికీ నేను బోధిస్తాను అనేసని. కాబట్టి అతను మెయిన్ ఇదనమాట, గురువు అనమాట మధ్వాచార్యుల వారు. సో మనకి కర్ణాటక సైడ్, ఈవెన్ మనకి వెస్ట్ బెంగాల్ సైడ్, అక్కడంతా కూడా ఏంటి అని అంటే మనకి ఈ బ్రహ్మ సాంప్రదాయం అనేది చాలా చాలా విస్తీర్ణంగా ఉన్నదన్నమాట. నెక్స్ట్ లక్ష్మీదేవి కూడా కంకణం కట్టుకున్నారు, నేను ఈ సాంప్రదాయాన్ని నేను ముందుకు తీసుకెళ్తాను అని. సో దాన్ని శ్రీ సాంప్రదాయం అని అంటారు. మనకి ఆంధ్ర, తెలంగాణ, తమిళనాడు ఇటు సైడ్ అంతా కూడా మనకి శ్రీ సాంప్రదాయమే మనకి చాలా ఫేమస్ అనమాట. సో శ్రీ సాంప్రదాయాన్ని ఏంటంటే 3 నామాలు వేసుకుంటారు. సో ఈవెన్ కొండ మీద కూడా శ్రీ సాంప్రదాయమే మనకి ప్రచలితమై ఉన్నది. నెక్స్ట్ రుద్ర సాంప్రదాయం అని అంటే శివుడు కంకణం కట్టుకున్నారు, నేను ఈ సాంప్రదాయాన్ని ముందుకు తీసుకెళ్తాను అని. సో దాంట్లోని మనకి శ్రీ సాంప్రదాయంలోని ముఖ్య గురువులు ఎవరు అని అంటే రామానుజాచార్యుల వారు. అలాగే రుద్ర సాంప్రదాయం అనేది ఒరిజినల్ గా స్టార్ట్ అయింది ఒరిస్సా అటు సైడ్, కానీ ఇప్పుడు మనకి వెస్టర్న్ పార్ట్ ఆఫ్ ఇండియాలోని మనకి మెయిన్ గా మనకి చూసేదానికి దొరుకుతుంది. లైక్ రాజస్థాన్, గుజరాత్ అటు సైడ్ అంతా కూడా మనకి ఈ రుద్ర సాంప్రదాయం ఉంటుంది. ఓకే, నెక్స్ట్ ఏంటి అని అంటే మనకి దాంట్లోని విష్ణు స్వామి అనేసని వన్ ఆఫ్ ది ఇంపార్టెంట్ గురువులు అనమాట. నెక్స్ట్ కుమార సాంప్రదాయం అంటే ఈ 4 కుమారులు, సనక, సనందన, సనాతన, సనత్ కుమారులు, వీరు 4 కూడా సంస్థాపించారు ఈ కుమార సాంప్రదాయం. సో దాంట్లోని నింబార్కాచార్యుల వారు వన్ ఆఫ్ ది ముఖ్య గురువులు అనమాట. సో అది ఇప్పుడు మనకి మేజర్ గా ఈ బృందావన్, ఈ ఉత్తరప్రదేశ్ అండ్ మనకి కాశ్మీర్ అటు సైడ్ అంతా కూడా మనకి ఈ కుమార సాంప్రదాయమే ఇప్పుడు మెయిన్ గా ఉన్నదన్నమాట. సో ఇందులోని మనకి బ్రహ్మ సాంప్రదాయంలోని వచ్చిన 32వ గురు అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు. అతను కూడా కంకణం కట్టుకున్నారు. నా ప్రీవియస్ గురువులు, అతని గురువు అయిన భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజు ఇతనికి ఒక ఆజ్ఞ ఇచ్చారు, ఓ అభయచరణ, నువ్వు వెళ్ళి పాశ్చాత్య దేశాల్లోని నువ్వు ఈ భగవద్గీత బోధన అనేది చెయ్యాలి అనేసి చెప్పేసరికి అతను కేవలం తన గురు మహారాజ్ యొక్క ఆదేశాలని పాటించాలి, ఎలాగైనా దాన్ని పూర్తి చేయాలి, అతన్ని సంతృప్తి పరచాలి అనే ఒకే ఒక ఉద్దేశాన్ని అతను పెట్టుకొని, అతను వయస్కులు అయినప్పటికీ 70 ఏళ్ళు వయస్కులు, ఆ వయసులోని అతను అమెరికాకి వెళ్ళి అతను అక్కడ కృష్ణ తత్వాన్ని బోధించారు. కాబట్టి అతను ట్రూయెస్ట్ ఫాలోవర్ అనమాట. ఆ రకంగానే మిగతా గురువులందరూ అదే రకంగానే ఉంటారు. కాబట్టి అటువంటి గురువుల దగ్గర మనం చెప్పినట్టుగా మనం నేర్చుకున్నాము అంటే ఖచ్చితంగా అర్థమవుతుంది భగవద్గీత పరంపర యొక్క ఇంపార్టెన్స్ ఏంటి, సిగ్నిఫికెన్స్ ఏంటి అని అంటే, భగవద్గీత is directly coming from the supreme personality of Godhead. It is transcendental knowledge and must not be altered in any way. భగవద్గీత అనేది ఏంటి అని అంటే డైరెక్ట్ గా భగవంతుని యొక్క పెదవుల నుంచి, ఆ ముఖం అరవింద నుంచి అది వచ్చినట్టు. దాన్ని ఏ రకంగా కూడా మనం మార్చేదానికి గాని, లేకపోయిందా దాంట్లోని ఎగ్జాంపుల్స్ మనం ఓన్ గా నచ్చినట్టుగా గాని మనం దాంట్లో యాడ్ చేసేదానికి లేదు, మార్పులు చేర్పులు చేయకూడదు. సో దాన్ని ఏ రకంగా ఉన్నాదో దాన్ని ఆ రకంగానే మనం అర్థం చేసుకోవాలి, ఆ రకంగానే ఎక్స్ప్లెయిన్ చేయాలి. దాంట్లోని మనం భౌతికమైన ఆలోచనలు, మన యొక్క వివిధ రకమైన దీన్ని ఆలోచన విధానాన్ని మనం దాంట్లోని అమలు చేయకూడదు. అది ఎలా అర్థమవుతుంది మనకి మరి అనంటే, మరి ఏ రకమైన ఎగ్జాంపుల్ ఇవ్వకుండా ప్రాపర్ గా ఎలా ఉన్నాదో ఆ రకంగానే ఎలా మనం తీసుకోవాలి అనంటే బుక్ లోనే ఇచ్చేస్తున్నారు మొత్తం అంతా ఎగ్జాంపుల్స్ అన్ని కూడా.
సో పద్మపత్ర ఇవాంభసం అనేసి అని కృష్ణుడు ప్రతి ఒక్క దానికి ప్రాపర్ ఎగ్జాంపుల్స్ తో పాటు చెప్పేశారు. మనకి కొత్త ఎగ్జాంపుల్స్ ఏమాత్రం కూడా యాడ్ చేయాల్సిన అవసరం లేదు. కాకపోతే దాంట్లో మిస్సింగ్ కీ ఒకటి ఉన్నదనమాట. ఆ కీ ఏంటి అని అంటే భగవంతుని యొక్క కృప. భగవంతుని యొక్క కృప లేనిది భగవద్గీత ఎవరికి అర్థం కావడం అనేది అసాధ్యం, ఎవరికి అర్థం కాదు. కాకపోతే మరి భగవంతుని యొక్క కృప మనకి కావాలి అని అంటే దానికోసమని భగవంతుని కృప మరి ఎలా దొరుకుతుంది అని అంటే అది గురువు ద్వారా దొరుకుతుంది. సో దట్ ఈస్ ద ప్రాపర్ క్వాలిఫికేషన్, హ్యావింగ్ లెర్న్డ్ ఇట్ ప్రాపర్లీ ఫ్రమ్ సమ్వన్ హ్యావింగ్ ద ప్రాపర్ క్వాలిఫికేషన్. సో ఆ క్వాలిఫికేషన్ మనకి కావాలి అని అంటే ఎవరైనా ఆ క్వాలిఫికేషన్ ఉండే వారి దగ్గర నుంచి మనం దాన్ని తెలుసుకోవడమే అన్నిటికంటే పెద్ద క్వాలిఫికేషన్. సో మనకి ఇదే సేమ్ థింగ్ మనం పాటిస్తాము మిగతా చదువుల్లో, భౌతికమైన చదువుల్లో కూడా. సో నేను అస్సలేం చదువుకోకుండా, నాకు అసలు ఒక సర్టిఫికేషన్ లేదు, నాకు ఒక క్రెడెన్షియల్ లేదు, నేను మీ పిల్లలకు చెప్పిస్తాను రండి నేను బీటెక్ గురించి, ఐఐటి గురించి అని అంటే ఫస్ట్ ఆఫ్ ఆల్ మీరేం చదువుకున్నారని అడుగుతారు. నేను 10th ఫెయిల్ అండి అని చెప్పానంటే మీరెవ్వరు కూడా మీ పిల్లల్ని నా దగ్గరికి పంపించారు నేర్చుకునేదానికి ఐఐటి కోచింగ్ కోసం అని. ఎందుకంటే నువ్వే 10th క్లాస్ ఫెయిల్ అయ్యి మా పిల్లలకి నువ్వు ఐఐటి కోచింగ్ ఇస్తావా అని అంటారు. కాబట్టి ఇక్కడ ఏంటంటే క్వాలిఫికేషన్, పర్సనల్ క్వాలిఫికేషన్ అనేది చాలా చాలా ఇంపార్టెంట్. సో క్వాలిఫికేషన్ ఇక్కడ ఒక గురువుది ఎలా తీసుకుంటాము అని అంటే అతనికి బ్రహ్మనిష్ఠ అనేది ఉండాలి. సో గురు శిష్య పరంపరలో వచ్చి ఉండాలి, అతనికి బ్రహ్మనిష్ఠ అనేది ఉండాలి. అతను కృష్ణుడు తప్పించి ఏది కూడా మాట్లాడకూడదనమాట. ఆ రకంగా ఉండే వారికి మనం వారి దగ్గర భగవద్గీత అనేది నేర్చుకోవచ్చు. ఈ 4 గురు శిష్య పరంపరల్లో నుంచి వచ్చి ఉండాలి, బ్రహ్మనిష్ఠ ఉండాలి. అటువంటి వారికి మనం దాసోహం కావచ్చు అని అంటున్నారు ఇక్కడ కృష్ణుడు. సో అది పరంపర అంటే. సో మరి ఇదంతా కూడా ఇప్పుడు భగవంతుడు ఏదైతే అర్జునుడితో చెప్పారో, అర్జున నేను ఎంతో కాలం కిందట నేను ఈ భగవద్గీతని నేను సూర్య భగవానుడికి చెప్పానని అంటున్నారు. మరి అదంతా కూడా నిజమా లేకపోయింది ఏంటి, దానికి ప్రూఫ్ ఏంటి అని అంటే దాని గురించి మహాభారతంలో నిచ్చున్నారనమాట. సో బేసికలీ మనకి భగవద్గీతలో 5 కాన్సెప్ట్స్ గురించి ఇక్కడ చెప్పుకున్నారు. ఒకటి జీవుడు, నెక్స్ట్ భగవంతుడు, ఈశ్వర, అండ్ నెక్స్ట్ ప్రకృతి, కాల. సో దాని తర్వాత కర్మ. సో ప్రకృతిలోని ఒక్కొక్క కాలం బట్టి మనం చేసుకునేది కర్మ అన్నమాట. ఈ 5 కాన్సెప్ట్స్ భగవద్గీతలో చెప్పున్నారు. సో మనకి జీవుడు గురించి ఫస్ట్ మనకి 2nd చాప్టర్ లో చెప్పారు. జీవుడు అంటే నువ్వు శరీరంవి కాదు, నువ్వు ఆత్మవి అనేసని. ఈ రకంగా భగవంతుడి గురించి కూడా కొద్దిగా చెప్పారు. సో ఈశ్వర గురించి. సో కర్మ గురించి మనకి కర్మ యోగంలో చెప్తున్నారు. ఇక్కడ కాలం గురించి చెప్తున్నారనమాట. సో కాలం అనంటే ఏంటి అని అంటే మనకి ఇప్పుడు కలియుగం 4,32,000 సంవత్సరాలు. దీనికి 2 ఇంతలు ద్వాపర యుగం, కలియుగానికి 3 ఇంతలు త్రేతాయుగం, కలియుగానికి 4 ఇంతలు సత్యయుగం. సో అంటే మనం ఒకవేళ కలియుగాన్ని ఎక్స్ అనుకున్నామనంటే ద్వాపర యుగం 2x, త్రేతాయుగం 3x అండ్ సత్యయుగం అనేది 4x ఉంటుంది అనమాట. సో 4x + 3x + 2x + x అంటే 10x. అంటే ఒక దివ్యయుగం అనంటే ఒక సత్యయుగం, త్రేతాయుగం, ద్వాపర యుగం, కలియుగం కలిస్తే 43,20,000 సంవత్సరాలకి సమానం అన్నమాట. అది ఒక దివ్యయుగం. సో మామూలుగా చాలా మంది అడుగుతూ ఉంటారు, ప్రభుజీ ముందు సత్యయుగం, త్రేతాయుగం, దాని తర్వాత ద్వాపర యుగం వచ్చిందంటే ముందు శ్రీరామచంద్ర ప్రభు వచ్చాడు కదా, కాబట్టి ముందు హరే రామ అనేది చెప్పాలి కదా అని. కానీ ఇక్కడ మనం తెలుసుకోవాల్సింది ఏంటి అని అంటే ఈ దివ్యయుగం అనేది చాలా చిన్న యూనిట్. ఇది ఒక దివ్యయుగం అయిపోయినాక మళ్ళీ ఇంకో దివ్యయుగం స్టార్ట్ అవుతుంది. అంటే కలియుగం అయిపోయినాక మళ్ళీ సత్యయుగం అనేది స్టార్ట్ అవుతుంది. సో ఈ రకంగా ఒకసారి కలియుగం అయిపోయినాక ఒక ప్రళయం అనేది వస్తుంది, దాని తర్వాత మళ్ళీ సృజన అనేది జరుగుతుంది, మళ్ళీ సత్యయుగం నుంచి స్టార్ట్ అవుతుంది. ఇది ఒక సైకిల్ అన్నమాట. సో సత్యయుగం, త్రేతాయుగం, ద్వాపర యుగం, కలియుగం, ఇది ఒక సైకిల్. కానీ ఈ రకంగా ఈ సైకిల్ ని ఒక దివ్య యుగం అంటారు. ఈ రకంగా ఒక్క దివ్య యుగం కాదు ఉండేది, 71 దివ్య యుగాలు కలిస్తే ఒక మన్వంతరం అంటారనమాట. సో మను యొక్క జీవిత కాలం 71 దివ్య యుగాలు, 71. సో ఇది 71 దివ్య యుగాలు కలిస్తే
అది ఏంటి అని అంటే ఇది బ్రహ్మ యొక్క ఒకే ఒక్క రోజుతో సమానం అది. సో ఆ రకంగా కాదు సారీ ఇన్ఫాక్ట్ ఈ రకంగా ఒక మనుది లైఫ్ అన్నమాట. కానీ బ్రహ్మ తలకు ఒక్క రోజు అంటే 14 మనువులు కలిస్తే బ్రహ్మ యొక్క ఒక్క రోజు. సో అలాగే 14 మనువులు 15 సంధ్యలు కూడా. సో అదంతా కలిపితే బ్రహ్మ యొక్క ఒకే ఒక్క రోజు అది. సో ఈ రకంగా బ్రహ్మ యొక్క జీవితకాలం ఎంత అనంటే టోటల్ గా 100 ఏళ్ళు. సో బ్రహ్మ 100 ఏళ్ళు బ్రతుకుతారు అనేదన్నమాట. సో దీన్ని బట్టి మనం క్యాల్కులేట్ చేయాలి అని అంటే బ్రహ్మకి ఇప్పటిదాకా ఎంత కాలం అయింది అని అంటే ఇదంతా కూడా మనకు మహాభారతంలో ఇచ్చున్నారు. సో మహాభారతం మనం ఒకవేళ శాంతి పర్వంలోని 348వ అధ్యాయంలోని 51, 52వ శ్లోకంలోని వీటి గురించి ఇచ్చున్నారు. సో బ్రహ్మకి ఇప్పటిదాకా 50 సంవత్సరాలు పూర్తయింది, అనగా 155 ట్రిలియన్ సంవత్సరాలు పూర్తయింది బ్రహ్మకి. మరి మనుకి లైఫ్ ఎంత అని అంటే దాన్ని బట్టి మనం క్యాల్కులేట్ చేసుకుంటే మనకు తెలుస్తుంది వివస్వానికి ఎప్పుడు చెప్పారు ఇది అని. సో 12 కోట్ల సంవత్సరాల కిందట ఇది వివస్వాన్ సూర్య భగవానుడికి ఈ భగవద్గీత అనేది కృష్ణుడు చెప్పడం జరిగింది. మరి భూమి మీదకి ఎప్పుడు వచ్చింది వివస్వాన్ అంటే సూర్య భగవానుడు, కానీ మరి ఇక్ష్వాకుడికి ఎప్పుడైతే చెప్పారో అప్పుడు భూమి మీదకి వచ్చింది అనేసని. సో దగ్గర ఇది మనకి 20 లక్షల సంవత్సరాల కిందట మనకి ఈ భగవద్గీత అనేది భూమి మీదకి వచ్చింది అనేసని ఇక్కడ భగవంతుడు చెప్తున్నారనమాట. మరి ఇక్కడ అర్జునుడు అడుగుతున్నారు, ఓ భగవంతుడా మీరు ఇదంతా చెప్తున్నారు బాగుంది, కానీ మీరు చూస్తే నా వయసు వారిలాగానే ఉన్నారే, మరి నేను మిమ్మల్ని ఎలాగ భావించగలను, మీరు ఇవంతా చెప్పారు అనేసని. సో అర్జునుడు కాకపోతే ఏంటి అనంటే అతని క్వశ్చన్ అడిగేదానికి అతనికి కూడా కొంత క్వాలిఫికేషన్ ఉన్నది. ఒకటేంటి అనంటే అతను కృష్ణుడిని దేవాది దేవుడిగా భావిస్తున్నారు. అతను ఏదో ఊరికనే వ్యంగ్యంగా ఆ రకంగా అడగట్లేదు. సర్లే కృష్ణ పెద్ద చెప్పారులేండి అన్నట్టుగా అడగటం లేదు. ఆయన కృష్ణుడిని దేవాది దేవుడిగా భావిస్తున్నారు. సెకండ్ థింగ్, అర్జునుడు ఒక భక్తుడు అక్కడ అండ్ మిత్రుడు కూడా కృష్ణుడికి. కాబట్టి ఆ క్వాలిఫికేషన్స్ తోని అర్జునుడు అడుగుతున్నారు కృష్ణుడిని, కృష్ణ ఈ రకంగా నేను ఇది ఎలా అర్థం చేసుకోవాలి, మీరు చూస్తే నా తోటి వయసు వారిలాగున్నారు, కానీ మీరు చెప్పేవంతా చాలా చాలా పెద్ద విషయాలు చెప్తున్నారు. సూర్య భగవానుడికి 20 కోట్ల సంవత్సరాల కిందట మీరు 12 కోట్ల సంవత్సరాల కిందట చెప్పారంటున్నారు, ఇది నేను ఎలా అర్థం చేసుకోవాలి అని. కాబట్టి దానికి భగవంతుడు చెప్తున్నారన్నమాట, దాట్ వెరీ ఏన్షియంట్ సైన్స్ of relationship with the Supreme is today told by me to you because you are my devotee as well as my friend. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, నువ్వు నా భక్తుడివి ప్లస్ నువ్వు నా మిత్రుడివి అని. కాబట్టి ఇక్కడ భగవంతుడు కూడా క్లారిటీ ఇచ్చేస్తున్నారు, ఈ భగవద్గీత యొక్క దివ్యమైన జ్ఞానం ఎవరికి అర్థమవుతుంది అనేసని. సో దానికి కూడా క్వాలిఫికేషన్స్ చెప్పేస్తున్నారు అన్నమాట. ఒకటి, కృష్ణుణ్ణి మనం దేవాది దేవుడిగా భావించాలి ఖచ్చితంగా. అండ్ సెకండ్ థింగ్, కృష్ణుడిని మనం కృష్ణుడి యొక్క భక్తుల్లాగా మనల్ని మనమే ఐడెంటిఫై చేసుకుంటేనే మనకి ఈ భగవద్గీత అనేది అర్థం అవుతుంది. అంతేగాని కృష్ణుడిని మనం డౌట్ పడినా లేకపోయిందా, కృష్ణుడి గురించి మనకి పరిపూర్ణంగా తెలియకపోయినా మనకి భగవద్గీత అనే ఈ దివ్యమైన జ్ఞానం అర్థమయ్యేదానికి అవకాశమే లేదు. సో ఇక్కడ ఈ రకంగా చెప్పేసరికి దానికి అర్జునుడికి కృష్ణుడు చెప్తున్నారనమాట, కృష్ణ నువ్వు ఈ రకంగా చూసేదానికి నా ఏజ్ వార్ లాగానే ఉన్నావు, మరి ఎలాగా అని అంటే దానికి అర్జునుడు కృష్ణుడు చెప్తున్నారనమాట. మరి ఎందుకు అసలు అర్జునుడు అడుగుతున్నారు ఈ క్వశ్చన్ ని? అర్జునుడికి డౌట్ ఎందుకు వస్తోంది అంటే అర్జునుడికి పరిపూర్ణమైన నమ్మకం లేదా అని అంటే కాదు. 2 రీజన్స్ ఉన్నాయన్నమాట. ఫస్ట్ది, టు డిఫై డెమోనియాక్ అండ్ అథిస్టిక్ పీపుల్ హూ సే దట్ కృష్ణ ఈజ్ ఆర్డినరీ. చాలా మంది ఈ ప్రశ్న వేస్తూ ఉంటారు, కృష్ణుడు కూడా మనలాగానే ఒక సాధారణమైన మనిషే కదా, అతన్ని పోయి దేవాది దేవుడు అంటారు అనేసని. కానీ ఇక్కడ అర్జునుడు వారందరికీ కూడా డౌట్స్ ని కొట్టిపడేస్తున్నారనమాట ఈ ప్రశ్న అడిగి. సో ఇది ప్రశ్న అడిగితేనే కృష్ణుడు చెప్తారు. కాబట్టి ఇక్కడ ఏంటి అని అంటే నార్మల్ పీపుల్ తలకు వ్యూస్ అన్ని కూడా కొట్టిపడేస్తున్నారు, కృష్ణుడు ఆర్డినరీ కాదు అనేసని.
కృష్ణుడు దేవాది దేవుడు అనే విషయాన్ని క్లారిఫై చేస్తున్నారు. అండ్ సెకండ్ థింగ్, వాంట్స్ కృష్ణ టు స్పీక్ అథారిటేటివ్లీ. కృష్ణుడికి ఏంటి అని అంటే అతను చెప్పాలనుకునే భగవద్గీతని అతను ఓపెన్ గా అతను దేవాది దేవుడు అనేసని తెలిసేలాగా అందరికి చెప్పాలి. కాబట్టి అర్జునుడు కృష్ణుని ఈ ప్రశ్న అడుగుతున్నారు. సో ఇప్పుడు కృష్ణుడు అతను చెప్తున్నారు అతను ఎవరు అనేసని. సో అక్కడ అర్జునుడిని పరంతప అనేసని పిలుస్తున్నారనమాట. అంటే శత్రు నాశనం చేసే వ్యక్తిగా. సో శత్రు వినాశక అనేసని అక్కడ చెప్తున్నారనమాట. పరంతప అనేసని అంటున్నారనమాట. సో సో ఇక్కడ భగవంతుడు చెప్తున్నారనమాట ఏంటి అని అంటే, అర్జున నీకు నాకు కూడా నువ్వు ఎంతో కాలంగా అనాది కాలంగా ఉన్నాము. ఆ రకంగా ఎప్పుడు ఒక టైం లేదు, ఎప్పుడైతే నువ్వు లేవు లేక నేను లేను అనేసని అందరం ఉన్నాము. నువ్వు ఉండేవాడివి, నేను ఉండేవాడిని. ఈ సమస్త రాజులు మహారాజులు ఎవరెవరైతే కనిపిస్తున్నారో వారంతా కూడా మనమంతా సనాతనులము. అంటే ఎప్పటి నుంచో అనాది కాలం నుంచి మనం ఉన్నాము, అనాది కాలం దాకా మనం ఉంటాము. కాకపోతే ఈ విషయం నాకు తెలుసు, నీకు తెలీదు. ఎందుకు నీకు తెలియదు అని అంటే బద్ధజీవుడు అయిపోయావు నువ్వు. అంటే ఒక దీనికి సింహంకి గాని పులికి గాని సర్కస్ లో ఏం చేస్తారు అని అంటే దాన్ని చైన్లతో కట్టేసి దాన్ని కొరడా దెబ్బలతో కొడుతూ ఉంటారన్నమాట. ఆ రకంగా దెబ్బలు తిని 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 ఏమైపోతుంది అని అంటే అది మరచిపోతుంది. అది ఒక పెద్ద భీషణమైన జంతువు. అది ఎవరినైనా సరే కూడా అవలీలగా చీల్చేయగలదు, ఎవరినైనా సంహరించగలదు అనే విషయాన్ని అది మర్చిపోతుంది. ఎందుకంటే చిన్నప్పటి నుంచి కూడా దాన్ని అంతలాన కొడుతూ ఉంటారన్నమాట. ఏనుగుని కూడా అంతే. ఏనుగుని క్యాప్టివిటీలో ఉంచేటప్పుడు కూడా దానికి ఏంటి అని అంటే ముళ్ళతో ఉండే చైన్లని దాన్ని కాళ్ళకు కట్టేస్తారనమాట. అది గుచ్చుకొని రక్తం కారి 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 అది మర్చిపోతుంది ఏంటి అని అంటే తనకి అంత శక్తి ఉన్నది అనేసని. పెద్ద పెద్ద చెట్లని సైతం అది పీకి పడేయగలదు, కానీ అది మర్చిపోతుంది. అలాగే మనమంతా కూడా బద్ధజీవులం. ఎంతో అనాది కాలం నుంచి ఈ శరీరము అనే ఈ సంకెళ్లతోని మనం కట్టివేయబడి ఉన్నాం. కాబట్టి మన తలకు నిజమైన నేచర్ ఏంటి, ఆత్మస్వరూపులము, నేను భగవంతుని యొక్క దాసుడిని అనే విషయం ఎప్పుడైతే తెలుసుకుంటామో అంటే మనం ప్రస్తుతానికి ఏంటి అని అంటే ఒక ఎలక్ట్రిక్ పోల్ కి ఉండే వైర్ ఎంత సన్నంగా ఉంటుంది, దేనికి పనికిరాదు అన్నట్టుగా మనకేంటి అని అంటే బద్ధజీవులం అయిపోయిన దాని వల్ల మనకి సశరీరంగా ఉన్నాం. కాబట్టి మనం ఏమనుకుంటున్నాం అంటే దేనికి పనికిరాని వారం అనేసి అన్నట్టుగా. కానీ దేనికి పనికిరాని ఆ వైర్ కానీ దాంట్లోని ఎలక్ట్రిసిటీ పాస్ అయిందనంటే పాస్ ఎప్పుడవుతుంది, ఎప్పుడైతే ట్రాన్స్ఫార్మర్ తో టచ్ అయి ఉంటుందో అప్పుడు ఆ వైర్ లోని ఎలక్ట్రిసిటీ పాస్ అవుతుంది అన్నమాట. 25,000 వోల్ట్స్ 11,000 వోల్ట్స్ అలాంటిది. అప్పుడు ఆ నార్మల్ గా అస్సలు ఏమీ చేయలేని ఆ వైర్ లోని అంత కరెంట్ ఎప్పుడైతే పాస్ అవుతుందో దేన్నైనా సరే కూడా అది బూడిద చేసేయగలిగే శక్తి దానికి ఉంటుందన్నమాట. అలాగే మనం ఆ వైర్ లాంటి వాళ్ళం. ఆ ట్రాన్స్ఫార్మర్ ఎవరు అనంటే గురు మహారాజు. మరి కృష్ణుడు ఎవరు అనంటే ఆ పవర్ స్టేషనే కృష్ణుడు. సో అక్కడి నుంచి ఆ న్యూక్లియర్ పవర్ ప్లాంట్ కృష్ణుడు అనమాట. సో అక్కడి నుంచి వచ్చే పవర్ ని గురువు ఏం చేస్తారంటే ఒక స్టెప్ డౌన్ ట్రాన్స్ఫార్మర్ లాగా అంత శక్తిని అంత నాలెడ్జ్ ని మనం తట్టుకోలేము, తెలుసుకోలేము అనేసని గురువు ఏం చేస్తారంటే మనకి అర్థమయ్యే విధంగా మన బ్రెయిన్ ప్రకారంగా మన ఆలోచన విధానం ప్రకారంగా మనకి ఎంత అర్థం అవ్వగలదో అంత మాత్రమే మనకి నాలెడ్జ్ ని పాస్ చేసి రకంగా మనకి మెల్లిమెల్లిగా పాస్ చేస్తున్నారని ఒక మంచి స్థితికి తీసుకొని వస్తారు అన్నమాట. సో ఆ దాని వల్ల ఏంటి అని అంటే ఒక ఇన్నాక్షియస్, అసలు ఏమి చేయలేని ఒక శక్తి సామర్థ్యం లేని ఒక ఎలక్ట్రిక్ వైర్ కూడా ఏంటి అంటే ఒక అల్యూమినియం వైర్ కూడా పవర్ కేబుల్ లాగా తయారవుతుంది అన్నమాట. ఆ రకంగా మనకి కూడా అంత నాలెడ్జ్ ఉన్నది. కానీ మనం ఏంటి అని అంటే శరీరంతో ఉన్న దాని వల్ల మనం అర్థం చేసుకోలేకపోతున్నాం. ఒక సర్కస్ లోని సింహం వలె మనకి కూడా ఏంటి అని అంటే మన శక్తులు తెలియకుండా
మనం కట్టుబాటుల్లో ఉన్నాము. కామ్య కోరికలు, ఇంకా కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యం అనే కొరడాల్ని మన మీద కురిపించుకుంటున్నాం మనం. కానీ అదే ఈ కొరడాల్ని మనం పక్కకి తోసామనంటే మనకు తెలుస్తుంది మనం ఒక సింహము అని. అంటే మనం భగవంతుని యొక్క భక్తులం అనే విషయాన్ని మనం తెలుసుకోగలం. తెలుసుకున్నామనంటే అప్పుడు మనకి యాక్చువల్ గా మనం ఏంటి అనేది మనకి తెలుస్తుందన్నమాట. ఓకే, సో ఇది భగవంతుడు చెప్తున్నారనమాట. ఏంటి అని అంటే, నేను ఎప్పటి నుంచో ఉండేవాడిని, నువ్వు కూడా ఎప్పటి నుంచో ఉన్నావు, కాకపోతే నీకు ఎన్నో ఎన్నో జన్మలున్నాయి. కానీ మరి నా పరిస్థితి ఏంటి అంటే, కృష్ణుడి పరిస్థితి ఏంటి అని అంటే, కృష్ణుడి గురించి చెప్తున్నారు. నీకంటే ఎన్నో ఎన్నో జన్మలున్నాయి, దానివల్ల నువ్వు శరీరం మారుస్తున్న దానివల్ల నీకు అవేవి గుర్తులేదు. కానీ నా పరిస్థితి అలా కాదు. అజో అపిసన్ అవ్యాత్మ భూతానాం ఈశ్వరోపిసన్ ప్రకృతిని స్వమాధిష్టాయ సంభవామి ఆత్మమాయ. నీకు ఉండేది బర్త్స్, మళ్ళీ మళ్ళీ జన్మ మృత్యు జరా వ్యాధి అనేది నీకున్నది, నాకు కాదు ఓ అర్జున. ఎందుకనంటే నాకు ఈ రకంగా మీలాగుండే శరీరం లేదు. నాకేంటి అనంటే, నేను ఎప్పుడైతే కోరుకుంటానో ఆ రకంగా సంభవామి ఆత్మమాయ. అంటే మనకేంటి అనంటే, ఎక్కడ పుడతామో మనకు తెలియదు, ఎవరికి పుడతామో తెలియదు, మన చాయిస్ లేదు. మన పేరెంట్స్ ని చూస్ చేసే చాయిస్ మనకి లేదు, మన తల్లిదండ్రులు, మన అక్క చెల్లెళ్ళు, అన్నా తమ్ముళ్ళు ఎవరిని చూస్ చేసే చాయిస్ లేదు. అంతెందుకండి, ఒక మగవాడిలాగా పుట్టాలా ఆడదానిలాగా పుట్టాలా కూడా మనకి చాయిస్ లేదు. ఏ ఊర్లో పుట్టాలో మనకు చాయిస్ లేదు. పేదవాళ్ళ ఇంట్లో పుడతామా లేకపోతే ధనికుల ఇంట్లో పుడతామా చాయిస్ లేదు. ఒక మనిషి రూపంలో పుడతామా లేకపోతే పురుగు రూపంలో పుడతామా లేకపోతే ఒక కుక్క రూపంలో పుడతామా చాయిస్ లేదు. దేనికి మనకు చాయిస్ లేదు. కానీ భగవంతుడికి అలా కాదు. భగవంతుడు ఎప్పుడు పుట్టాలి, ఎక్కడ పుట్టాలి, ఎవరికి పుట్టాలి అన్నీ కూడా భగవంతుడే డిసైడ్ చేసుకోగలరు. దాన్ని ఆత్మమాయ అని అంటారనమాట. సో ఇది భగవంతుని చాయిస్ అది. సో మనకి భగవంతుడికి మధ్యన నక్కకి నాగలోకానికి ఉన్నంత తేడా అన్నమాట. సో మనం ఏమనుకుంటామనంటే, మనకేంటి అని అంటే 3 రకాల లేయర్స్ ఉన్నాయి. ఒకటి ఆత్మ, మనం, దానిపైన సూక్ష్మ శరీరము, దానిపైన స్థూల శరీరం. మనకి ఈ రకంగా 3 ఉన్నాయి లేయర్స్. కానీ భగవంతుడికి అలాంటి లేయర్స్ ఏమీ లేవు. భగవంతుడి శరీరం వేరే, ఆత్మ వేరే అన్నట్టుగా కాదనమాట. భగవంతుడి శరీరమే ఆత్మ, ఆత్మనే శరీరం. సో భగవంతుడికి అన్ని ఇంద్రియాలు అన్ని పనులు చేస్తూ ఉంటాయి అన్నమాట. మనం ఏంటి అని అంటే, ఈ 3 త్రిగుణాలకి మనం లోబడి ఉంటాము. కానీ భగవంతుడు ఏ గుణాలకి లోబడి లేరు. ఆ గుణాలకన్నిటికీ కూడా అధిపతి భగవంతుడు. ఇది మనకి భగవంతునికి మధ్యన ఉండే డిఫరెన్స్ అనేసని భగవంతుడు చెప్తున్నారన్నమాట. కాబట్టి మనం ఏంటి అని అంటే, మనకి మర్చిపోయే అలవాటు మనకు ఉంటుంది. ఎందుకనంటే మనం బద్ధ జీవులం. మనకి మర్చిపోతేనే మనకి ఇదవుతుందన్నమాట. దాన్ని వచ్చే జన్మకి మనం ముందుకు వెళ్ళగలం అనమాట. ఫర్గెట్స్ బికాస్ బాడీ చేంజెస్ అండ్ డిట్యూరేట్స్. మనకి ఎందుకు మర్చిపోవడం అనేది జరుగుతుంది అని అంటే, మన శరీరం సశరీరంతో ఉన్నాము, అది నాశనం అవుతూ ఉంటుంది, మార్పు చెందుతూ ఉంటుంది. కాబట్టి మనం మర్చిపోతున్నాము. అండ్ మనకేంటి అని అంటే, కర్మ బట్టి మనం వచ్చే జన్మని తీసుకోవడం అనేది జరుగుతుంది. సో ఎప్పుడైతే మనం కర్మ బంధన నుంచి విముక్తులు అవుతామో అప్పుడు మనకి తెలుస్తుంది మనం ఎందుకోసం వచ్చాము. అదంతా కూడా మనకి జ్ఞాపకం అనేది ఉంటుంది. అదర్వైజ్ మనం ఇప్పుడు ప్రస్తుతానికి ఏంటి అని అంటే, కర్మ బట్టి అన్నమాట మనకి నెక్స్ట్ జన్మ అనేది డిసైడ్ అవుతుంది. కానీ భగవంతునికి కర్మ బట్టి కాదు. అతను సంభవామి ఆత్మమాయ. అతను ఎప్పుడు కావాలనుకుంటారో అప్పుడు అతను రావచ్చు అన్నమాట. సో భగవంతునికి ఇంతకు ముందు ఏం జరిగింది, ఇప్పుడేం జరుగుతోంది, ఇక మీదట ఏం జరగబోతుంది అన్నీ కూడా భగవంతునికి తెలుసు. కానీ మనకి అవేవి కూడా గుర్తుండవు. సో మన శరీరం అనేది నాశనం అవుతుందన్నమాట, నశ్వరమైన శరీరం. కానీ భగవంతుడిది నశ్వరమయ్యే శరీరం కాదు, అవ్యయం అనేసి అని చెప్పారు భగవంతుడు. అంటే వ్యయము కానేటి అది. అండ్ మనకేంటంటే భౌతికమైన శరీరం, భగవంతునికి ఆధ్యాత్మికమైన శరీరం. అండ్ ద సోల్ అక్వైర్స్ అన్ ఎక్స్టర్నల్ బాడీ. మనకేంటి అని అంటే, మనకి కొత్త శరీరం, మనకి భౌతికమైన శరీరం మనకి అవసరం అన్నమాట మనుగడ కోసమని. కానీ భగవంతుడికి అలా కాదనమాట.
భగవంతునికి శరీరానికి ఆత్మకి మధ్యన వ్యత్యాసం అనేది లేదు, అద్వైత అన్నమాట. సో రెండు ద్వైత కాదు, మనం ద్వైత, కానీ భగవంతుడికి ఏంటి అని అంటే అద్వైత అన్నమాట. సో మనం ఇక్కడతోని ఈరోజు విరామం తీసుకుందాము. సో రేపు మళ్ళీ మిగతాది కంటిన్యూ చేద్దాం, ఒకవేళ రేపు సీనియర్ డివోటీస్ ఎవరిది క్లాసులు లేకపోతే. ఓకే, సో ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే హ్యాండ్స్ రేస్ చేయొచ్చు. Just 1 minute.